बेके वाजिलोर वांदने तोर बदे यव जिलोर के मेवा लाल रेडी वेत और देवर करू मते ना और बोरो सम्मान कार्यक्रम जलसी मन वांकड़ी सीई सार अदे विधंगा लिंगपूर सिरपूर जैनूर व्यवसायिक जैनूर सीई रवाल्सिंदिगा कोरुतुन्नाम। जरा सैड नासिवा अక్కడ మరి फोटो पा मुझे सीन दादा दादा तेरे से क्लिक कीजिए क्या
जिल्हा कार्यकर्ते विश्वनाथ दादा आणि शंकर दादा उजोगा गट्टीగా చప్పట్లు పైన ధన్యవాదాలు మా గౌరవ వందనం బాయి గారిని సంతృప్తి చేసి ఉదన ఇంక మే వేరే రవిదాతగినే మా గౌరవ సుబ్రహ్మణ్య అని మా సమాజ సుబ్రహ్మణ్య ఇది మాకు స్వర్ణయుగం మోడిక ಇದು ಸಿಒ సాకినోళ్ళకు బస్కే తల స్వర్ణయుగం మొత్తం వచ్చి అష్టమ శుభపరిచినట్టు నేను మనకు స్వర్ణయుగం అనమాట ఇకే పార్లమెంట్ గా బాపురావు సాబు అసెంబ్లీ తగ్గ నన్న ఇక జిల్లా పరిషత్ చైర్మన్ గా లక్ష్మీబాయి ముగిరిమంతం కాబట్టి బతావాణి నిర్మతే వాడికి ఎవరిక నవ్వడమంతం కాబట్టి మా ఊరు బగబగమంటే అగల సందోవాను తాను తరగతులే ఖచ్చితంగా డెవలప్మెంట్ యాక్టివిటీస్ నగా సార్ ఇంత మొదలు తిరిగి వేవలత్తా ఇది ప్రాంతంలో ప్రధానంగా కుమ్రాభీం జిల్లా ఆను హస్బెండ్ జిల్లా గారు ప్రకటిస్తారు సార్ ఆ విషయాలకు బ్యానరు ఢిల్లీ సర్కార్ తరఫున మా బావైతే వాయలికి మంతమై ఆనే మా ఐటీడీఎస్ వాయలికి మరి జిల్లా పరిషత్ వాయలికి మరి ప్రతినిధి అంశంగా పారు ఉంది జాగ్రత్తగా మా ఊరు పక్క మంతరే అది ఖచ్చితంగా మూడు కోఆపరేట్ చిక్కుమిందిరే ఆన్ సార్గిరే ఇంకా మా డిప్యూటీసీ మేడం వేస్తాము ఆన్ ముమ్మడికిరే మావా ఇంకా మావ కాన్సెన్స్ సార్వాత కాబట్టి మొమ్మడికి మావానికి సమస్య వ్యవహారమంతా ఖచ్చితంగా బాధితే సార్ నేడు ప్రాంతాలుగా నేడు కుమరాన్ భీమున జాగొండ ఎగేమంతా మా సమాజానికి వేడి చిత్తారు ఎలిజబెత్ సాబ్న హేమండ్రాప్న ఉండే మా మార్లవైతే కనమంతా ఆయన రాజధాని చెంగిపోయిన జాగొండే అగ మా గొందిత కనమంతా ఈయన నాలోసి చారిత్రాత్మకమైన స్థలాంతర ప్రాంతం కాబట్టి ఖచ్చితంగా సంస్కృతి సాంప్రదాయాలకు నిలువెత్తు నిదర్శనాలు నక్కనగరమంతా దండరి మని పేరుకు మని బాయి పేరు మని డోరా పేరు మని ప్రతినిధి పేరుగా ధర్మ సంస్కృతి సాంప్రదాయం కాపాడగా 60 చీజరగా ఈ ప్రాంతం నమ్మంతా కాబట్టి మీ కేంద్ర సర్కార్ దగ్గర మాకు వెళ్ళే నిధులు కేటాయించుకుని వారి ఘాటు ఉంది మగైతే మా రవివేస్తారు సంస్కృతి మాట ఉంది అంతటు కాబట్టి సంస్కృతి సాంప్రదాయాలను కాపాడడానికి కిందకరి మాపురం అంతే బాపురావు సార్ మనం కోరుకుంటే తప్పకుండా సార్ నేను బలైతే మీ నినాదం అంతాయి నా అదేటి మార్గమైతే వేస్తాను మా ఉంది సంఘము ఉంది నినాదము వరణ నాయకుడు ఉంది మా ఉద్యమం మీకు సందర్భం వేస్తే మంతను అది ఉద్యమమును నిరంతరం కొనసాగించాలి శక్తివంచన లేకుండా మా బతుల అర్కత్వాను బతుల పావనివాను బతి జాతి ఒక మిరమాసం అంతకే గంట 2 గంటలు లేట్ తిరుపతి తప్పకుండా వాకము ఆపద తప్పకుండా ఆపద సప్పు మీకు ఎల్లప్పుడూ అండగా ఉన్నాను మా అంతా వేస్తే ముగించమంటాను జై హింద్ జై కుమరం. ముఖ్యంగా దాదాపు బయలుగురు నరుంది విజ్ఞప్తి తీసివేవాల్ మా పోరాటం ఖచ్చితంగా కొనసాగిన మొదలెదిగే ప్రతి ఉంది నాటే కుమ్రం భీముల జెండా లాగికియానా ఇతల్ మీటింగ్ దోసనా జాతిదున్ హుషార్ కియానా అది లాసినే తెలంగాణ రాష్ట్రానికి ఉద్యమం బతాస్కి తెలంగాణ తల్లి విగ్రహం లాగికింది అదే విధాలుగా మరాఠ్ నాటే కుమ్రం భీముల విగ్రహం లాగికియానా మీటింగ్ కియానా బయలికి దాదాపు హుషారు కియానా ఇది ఉంది మాకును సబ్స్తో ఉద్యమం కియాలా ఇది సరి ఈ సరి మాకు దిద్దే సరి మారుతుందంట కాబట్టి దానిలాసి ఓర్గిరి మావ జాతిగా ఉండే మా జాతి లాసి వెళ్ళే పోరాటం చేసి సాధికులు ఓన మార్గం సుందరమంతం కాబట్టి ఓన మార్గం ఓన పొరలాంత ఓన నాటే సంధిర్ మీరు మాంతే మరొక సంధి వరకోలాంత కాబట్టి దానిలాసి నాటే कुमरम भीमरा विग्रह को आने दूसरा इंदिरे संधि दादरी नाटू पाटला इरकु देवरी को संधि किरे नन्नुंडी को वेस्टर मंतोर आने मायलिकु दादरीरु
ಅನೇಕ ಜನಕ್ಕೂ ಬಚ್ಚವರಿಗೆ ಇಬ್ಬಂದಿ ವಾರ್ತೆಗ್ರೆ मेरे दिल्ली प्रोग्राम नगा वासुकरो दिल्ली प्रोग्राम सक्सेस की కాబట్టి బయలిక్ బరేకి 4 సియు దియానా చట్నీ అబ్బదలు లసుడ చట్నీ జోనా సారి కొంత గోక్ సారి సార్కిత ఆ బయకును అని దాదలిరిగిరే కొత్త సెల్వెగా కొత్త ఊరుకు జమకి సీతెరూరు నా ఊరు తాదల్ తమ్మురుకురు ఢిల్లీగా వాసి సక్సెస్ కీతే ఊరు సమృద్ధి దాదలికురు మళ్ళా ఉంజో కనన్ పాదాభివందనలు వేస్తే